มา ข้อยสิเว้าเรื่องอีอ้นต่อเด้อพี่น้องเด้อ เว้าเรื่องอีห่าตอแหลนี่ต่อ มึงเอาหลักฐานออกมาติ กูสิฮู้นำมึงบ่ เพราะว่ากูจ่ายดอกเขาอยู่ สรุปแล้วกูจ่ายดอก กูบ่จ่ายดอกมึงบ่ มึงคือบ่บอกซะว่ามึงเอาเงินน่ะ มึงเอารถเข้าไฟแนนซ์ อันนี้ข้อยบ่ฮู้เด้อพี่น้อง ข้อยบอกไว้แล้วว่าข้อยบ่ฮู้ จั่งพอแล้วข้อยมันจั่งกล้าเว้าว่ามันเอาเงินไปจ่ายให้ข้อยแล้ว ไปจ่ายให้ข้อยแล้ว แต่ดอกมันน่ะข้อยให้ทุกเดือนนะ ข้อยให้ทุกเดือนดอกมันน่ะ ข้อยบ่ได้ฮู้ว่าดอกมันนี่ มันเป็นคนโอนให้ไอ้หุ่งบ่ สรุปแล้วมันก็มาเก็บดอกนำข้อย กับมันเอานำข้อย แล้วมันสิมีประโยชน์หยังล่ะ มึงสิเอาออกมาเว้าแบบนั้นฮะ มึงต้องการอีหยัง มึงอยากแชร์กูบ่ บ่ มึงอยากแชร์กูบ่ อ๋อ นี่บ่ จั่งอยากปล่อยคอมเมนต์นะพี่น้อง ที่ผ่านมา อยากปล่อยคอมเมนต์ของคนมาด่าข้อย ที่ว่าข้อยให้มันลบคอมเมนต์ หรือว่าให้ข้อยบอกให้มันบล็อกคอมเมนต์ ให้มันจั่งยากๆหลาย เพราะว่าข้อยเคยได้ยินมันเว้าเด้ ไผอยากเว้าหยังก็เว้า คะแนนได้ยอดวิวมันว่า มึงออกมาเว้าเพื่อหยัง ก็มึงบ่ได้บอกกูว่า กูเอารถเข้าไฟแนนซ์เด้อ ไปจ่ายดอก ไปจ่ายหนี้ไอ้หุ่งให้แล้วเด้อ เอา มึงบ่ต้องมาเว้าดอกหั่น เพื่ออยากให้มันมีความรับผิดชอบ กูมีความรับผิดชอบพออยู่แล้ว กูสิบอกไว้ให้ซะ ถ้ากูบ่มีหม่องรายทางรายจ่าย กูจ่ายเบิดแต่เหิงแล้วอะนะหั่น มึงบ่ต้องมาเว้าดอกว่าเพื่อมันให้มันมีความรับผิดชอบ อีแม่ก็บอกบ่ต้องบอกมัน กูก็หากะได้ยินจากปากอีแม่มื้อนี้แหละ มันไปจ่ายหนี้บักหุ่งให้เจ้าเลยเด้อนางมนต์ว่ะ หนี้อีหยัง หนี้บักหุ่ง จ่ายหนี้แล้วแนวใด ข้อยบ่ได้จ่ายบ่หรือแนวใด ข้อยก็คือจ่ายดอกคู่เดือนอยู่ ข้อยจ่ายดอกคู่เดือนนะพี่น้อง ข้อยบ่ฮู้ว่ามันไปโปะให้ข้อย นะ อีแม่หากะมาเว้าให้ข้อยฟังนี่แหละ เจ้าข้อยมาเห็นคลิปมันนี่แหละ ข้อยบ่ได้รู้เรื่อง ข้อยจั่งยืนยันว่ามันไปจ่ายหนี้ให้ข้อยอีหยังงง ก็อีผู้มันมาคอมเมนต์ว่ามึงเป็นหนี้เขา มึงต้องใช้ กูใช้อยู่แล้ว อีอ้นมันบ่ได้มาใช้แทนกูดอก อ้าว วิดหนี้เวียด นี่วิดหนี้เวียด มันก็คุณค่าเท่าเดิมนะ วิดหนี้เวียด บ่ได้วิดหนี้มัน เอาได้ไหม กายกำหนดข้อยก็กายมื้อสองมื้อ มันหากะกายบางเดือนนี่ บางกี้หนึ่งนี่แหละ กายก็ได้ เอาได้ไหม เจ้าของหนี้เขา เขาก็ยังบ่ได้เข้มงวดคือมึง กูสิบอกไว้ให้ซะเด้อ กูสิบอกไว้ให้ คนเฮานะ มึงอยากเว้าหยัง อยากเอากูไปขาย เอายอดวิว เอาเงินเข้ากระเป๋าว่ะ อีสันดาน ฮะ มึงบ่ต้องไปนั่งเว้าม้อยๆ โอ้ย คือสิเครียดแฮง เห็นคลิปกูออกไป ไปนั่งเว้า ไปเฮือนไผ ไปเว้าแต่พื้นกู ผู้ใดโทรมาก็เว้าแต่พื้นกู อยากขายกูแฮงว่าซั่นซะ ถือคือสิถืกใจแล้วเนาะ คนมาด่ากูในช่องมึงหั่นนะ มึงคือสิถืกใจแล้ว มึงคือสิกินอิ่มแล้วเนาะ เงินที่ได้จากคนด่ากูหั่นนะ ไปเบิ่งยอดวิวให้มึงค่ะ เอามาคืนเด้อ หามาคืนกูเงิน 20,000 กูสิทวงมึงคืน มึงเอามาคืนกูโลด เงินกู 20,000 บาท แต่กี้กูเต็มใจ บัดนี้กูทวงแล้ว เอามาคืนกู 20,000 แล้วกูสิไปใช้หนี้หม่องใด มึงยืมให้กูนะ กูสิไปใช้หนี้ เอามาคืนกู แล้วมึงบ่ต้องมาเว้า มึงบ่รับรู้ มันเงินกู มึงต้องรับรู้ มึงเอามาคืนกู ค่ากูเลี้ยงดูลูกมึงอีก มึงบ่ต้องมาว่าเงิน FC มึงบ่ต้องมาว่า FC ส่งเงินให้ลูกมึง แล้วกูไปอมเงินลูกมึงนะ มึงบ่ต้องเว้าให้กูเลย มึงหุบปากไปเลย กูบอกไว้เลย มึงหุบปากไปเลย มึงเอามาคืนกู กูมาทวงบุญคุณกับมึง มึงมีปัญญาให้กูบ่ มึงบ่มีปัญญา ว่ากูไปเทื่องบ่ทวง กูทวง เป็นหยังกูสิบ่ทวง ถ้ามึงเป็นแบบนี้ฮะ มีการมาบอก บ่ต้องบอกมันดอก แม่นบอกบ่บอก กูก็มีความรับผิดชอบอยู่แล้วเรื่องนี้นะ คนเฮาการเป็นหนี้คนนี่เลยมื้อหนึ่งสี่ห้ามื้อ มันก็เป็นเรื่องปกติ ถ้าเขาสิปรับเขาก็ปรับพี่น้อง บ่จำเป็นต้องเป๊ะเป๊ะปานนั้นดอกคนเฮานะ เว้าคือมันบ่เป็นหนี้นี่ มึงพะมึงบ่เป็นหนี้บ่มึงฮะ เว้าได้ไหม กูเป็นหนี้ กูมีความรับผิดชอบ ไผก็มีความรับผิดชอบ บ่ได้มีแต่ความรับผิดชอบแบบมึง เก่งกว่าพี่กว่าน้อง พี่น้อง เป็นน้องสุดท้องหมู่ แต่อยากเก่งข่มพี่ข่มน้อง นิสัยสันดานมันนะ ถ้า กูฮู้ว่ามึงบ่อยากให้กูไปเหยียบเฮือนมึงหั้นนะ เอาโกย ถ้ากูคิดพ้อตั้งแต่คนแถวเฮือนมึงเล่าให้กูฟัง แต่กูก็บ่น่าไปเลย เสียเกียรติเสียศักดิ์ศรีกูหลาย เสนียดจังไรไปเหยียบเฮือนมึงนะ อยากมีประเด็นกับกูติ เก่งแต่กับกูติ บัดคนอื่นด่าคือหมาเงียบกิ๊บ บ่กล้าด่าเขา บ่กล้าออกมา วางเป็นผู้ลากมากดี วางเป็นแม่ศรีเรือน ทำความสะอาดเฮือนอยู่หั่นแหละ เฮ็ดอยู่หั่นแหละ ถูอยู่หั่นแหละ เฮือนนางสะอาด สแต็กเหล้า สแต็กเบียร์ สแต็กท่อมอยู่เบิดมื้อเบิดคืนน่ะ นางสะอาด ดีหลายเนาะมึงน่ะเนาะ แม่นมันสิเอาหลักฐานออกมาได้ก็ซ่าง กูสิบอกไว้ให้ มึงสิว่ามึงจ่ายให้กู กูบ่ได้รับรู้นำ อันนี้มึงจ่ายแล้วกูก็จ่ายดอกปกติ กูสิบอกไว้ให้เด้อ กูบ่รับรู้ ยิ่งมึงมาออกมาเว้าแบบนี้ กูบ่ใช้ก็ยังได้ กูสิบอกไว้ให้นะ เอามานะแม่ หาคืนมานะแม่ เงินมึงเอาไปผ่าตัด เอาบักเมกออกจากท้องมึงหั่น เอามาคืนกูเงิน 20,000 นะ เงินกู เอามาคืนกูเลย แม่นหยังกูซื้อให้ลูกมึงนะ เอามาคืนกูให้เบิด มึงบ่ต้องมาว่ามึงบ่เคยได้อาศัยกูนะ มึงบ่ต้องมาเว้า สิ่งใดของมึงกูเอาของมึงมานะ พัดลมกูให้มึงนะ มึงโยนถิ่ม มึงบ่ต้องเอาไปใช้ ของกูนะ อันนั้นแม่ ปากขึ้นเว้าขึ้น มาอยู่นำกูนี่ มาอยู่นำกูนี่ ฮูขี้นี่ ขนาดบ่ไปอยู่มึงยังส่ำนี่ จนนั้นกูสิไปอยู่ เอาไปนอนเฮือนมึงสี่ห้ามื้อ มึงยังเว้าใส่กูคือหมานี่ ไล่กูหนีคือหมูคือหมานี่ บัดไปอยู่เฮือนกูหั่นนะ ลูกมึงขี้ใส่บ่อนกู กูยังบ่เว้าให้ บ่อนอยู่บ่อนนอนกูให้อยู่ให้นอน แนวอยากแนวกินกูซื้อให้สแต็ก มาฮอดไทยกูก็ไปฮับโลด ก็สิว่าเว้าอีกได้แม่ ก็มึงให้กูไป กูยอมรับ กูก็อยากให้น้องให้นุ่งไปเล่นนำกูแน่ กูก็ยอมรับ กูก็บ่ฮู้ว่ามึงฝืนใจไปหากูแต่ละเทื่อ ก็คือกูฝืนใจไปเฮือนมึงหั่นแหละ บ่แตกต่างหยังกัน สิบอกไว้ให้ซะเด้อ มึงฝืนกูก็ฝืนคือกัน สันดานมึงมันบ่ได้ดีดอก กูสิบอกไว้ให้นะ อย่าคิดว่ามึงเป็นคนดีๆ ม่อยๆ เว้าบ่ม่วนๆ อันเว้าม่อยๆ อันบ่เว้าโปกๆ โปกๆ หาวางโตเป็นนางเอกให้คนอื่นว่ามึงดีนะ มันก็บ่กี่คนดอก ไอ้ที่พวกเขาไปด่ากูน่ะ คนบ่มักกู คนด่ามึงก็มีคือกัน มึงจะคิดว่าคนด่าแต่กูนั่น พี่น้องบ่ต้องมาว่าเด้อ บ่ต้องด่าเขา ข้อยสิด่ามัน อีเนรคุณอันนี้หั่น เขาบอกไว้แล้วมันเนรคุณ อันนั้นแหม มึงสิมาออกหลักฐานน่ะ มึงก็เว้ามาติว่า กูเอาเงินไปจ่ายหนี้ไอ้หุงแล้วเด้อ ดอกมึงก็ต้องมาใส่กู เอาแบบนี้กูรับรู้ โอเค กูเข้าใจ กูรับรู้ อันนี้มึงบ่ได้บอกกูเลยจ้า เพราะว่ากูจ่ายดอกไปตามปกติ อย่างกูเลื่อนก็สี่มื้อห้ามื้อ เมื่อเดือนที่แล้วสี่มื้อ สิว่าแนวใดซะ หนี้ไฟแนนซ์รถมึงกูจ่ายแล้วมื้อนี่ หนี้ธนาคารมึงเหลืองวดสุดท้ายนี่ กับอีอ้นน้อย อีอ้นน้อยยังบ่ได้ กูหาได้แล้ว กูฝากไว้นำแม่มอนแล้วเงินน่ะ มีแต่กูใส่อีแม่เอาไปให้มึง แค่นั้นแหละ 800,000 ปลายน่ะ แค่นั้น กูบอกไว้ส่ำนั่นแหละ หนี้มึงมื้อใดวันที่เท่าใดกูจำไว้เบิด เป็นหยังกูสิบ่จำ กูมีความรับผิดชอบ กูใหญ่ปานนี้แล้ว กูเป็นเอื้อยมึงอีก บ่แม่นมึงเป็นแม่กู สิบอกไว้ให้ซะ มึงบ่ต้องมาเว้า เดี๋ยวมาเว้าใส่กูน่ะ มึงมาเว้าเอาหน้า มึงว่ามึงเป็นผู้ถูกกระทำ ว่ากูเนี่ยไปกู้หนี้ยืมสินมึง ไปบังคับมึง มึงมาด่ากูว่ามึงนี่มาบังคับกู มาบังคับให้กูไปกู้ไปยืมมึงน่ะ ถ้ามึงคือโง่แท้ คนบังคับไปยืมเงินก็ได้ บัดนี้มึงคือโง่แท้ คนโง่เขาเฮ็ดกันบ่พี่น้อง คนข่อยมาบีบบังคับให้ข่อยไปกู้เงินให้ ข่อยบ่กู้ได้ เป็นข่อยหื้อได้ ที่มาบังคับดินก็ดินกู มันเอาเงินเอามา 30 ล้านพี่น้อง อีอ้นน้อยก็เอาให้มัน ส่วนของอีอ้นน้อย เอาให้มันได้ เสียค่าคู่ค่าค่ายได้ ข่อยก็เอาให้มันได้กินเหล้ากินเบียร์ 400-500 ให้ได้ ยืมไอ้หุงข่อยก็ให้มันได้ บ่ได้ยืมฟรี ข่อยก็ให้มัน เอา มันก็เต็มใจ ถ้ากูยืมให้ มึงสิให้กูเท่าไหร่ เอา 200,000 300,000 เอา ก็ว่ากันไปเอื้อยน้อง เอาเงินเข้าไฟแนนซ์ ก็กูจ่ายผู้เดียว เซ็นเอกสารมีแต่กูจ่าย กูยังบ่เว้าหยัง บัดเอามานำกัน บัดนี้มึงก็เอา กูก็เอา คนอื่นก็เอา เอ้า ดังเลย บัดผู้เสียเอกสารมันแม่นกูผู้เดียวบัดนี้ กูก็ยังบ่เว้าหยัง ความสูเอาเปรียบกูนะ สิว่าแนวใดซะ กูเว้าหยังเงินเล็กๆน้อยๆ เงินดำร้อย กูเลยบ่อยากเว้า ธรรมดาคนเฮาเนี่ยเอาเงินออกมาเนี่ย เอ้า ต้องออกซอยกัน แม่น 100 มึงก็มาหารซอยกันกับกู 30 บาท 20 บาท มึงก็ต้องหารออกซอยกู ค่าเอกสาร เออ เป็นมึงอยากกูจ่ายผู้เดียว เออ สิบอกไว้ให้ซะ ยืมเงินนี่ ฮอดกำหนดมันจ่ายแล้วตั้งแต่วันที่ 1 แล้วพี่น้อง เดี๋ยวนี้ฮะ ยังบ่ได้จ่ายค่าธนาคารมัน เพราะว่าข่อยน่ะเกียมไว้แล้ว เงินของข่อยน่ะ เหลือแต่อ้นน้อย เดี๋ยวนี้ของอีอ้นน้อยมันสองส่วน ของมันเอา 20 ล้าน ข่อยเอา 10 ล้าน ของมัน 20 ล้านน่ะ ประมาณล้านปลาย ล้าน 7 ล้าน 8 นี่แหละ ของข่อยน่ะส่วนเดียว 8 แสนกว่า 8 แสนปลาย พันกว่าบาท ว่าซั่นซะ เว้าตรงๆซะไป อย่าไปโกหกตอแหล อย่าไปสร้างภาพเถอะ เอาเงินมาก็เอานำกัน เต็มใจมันก็ไปเต็มใจไปเซ็นให้ เอาคนมันแพงกันฮักกันได้ อยากซอยเหลือน้องเนาะ น้องก็เป็นหนี้ทางนั้น เอื้อยก็เป็นหนี้ เออ ทุกคนมีหนี้ได้พี่น้อง มีปัญหาได้ อ่ะ ข่อยก็เห็นว่า เออ มันเคยได้อาศัยข่อย ข่อยก็เลยกล้าให้มันยืมหนี้ยืมสินให้ ถ้าเป็นคนอื่นข่อยได้สิไปกล้า เออ ข่อยได้สิไปกล้าบังคับให้คนอื่นไปเอาหนี้เอาสินมาให้ข่อย อันนี้ก็ย้อนว่าน้องเจ้าของ เออ สิว่าแนวใดซะ อันนี้เว้าอยู่ว่าเซาเป็นหนี้นี่ ต้องใช้ อันผิดกันก็ย้อนเงินย้อนคำนี่ ก็เรื่องเงินน่ะมึงเอง กูก็บอกว่าอ้นเอ้ยยังบ่ได้เด้อ ถ่าอีกก่อนจักสองสามมื้อ กูเว้านำมึงดีดี มื้อก่อนมึงสิผิดกันกับกูมื้อน่ะ กูเว้านำมึงน่ะ มึงมาฮ้องกูกาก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  มึงมาด่ากูคือหมูคือหมานี่ เออ ส่งเสียงมาอีสันดานหมา อีพวกสันดานหมาว่าซะ เออ แม่นน่ะ สูเฮ็ดแบบนี้สูก็เฮ็ด แม่นแล้วบ่แม่นทีสูอ่ะ เออ มันสมควรบ่ กูถามแน่ เออ บางเทื่อเฮาเปิดอ่าน เฮาบ่อยากฟัง บางเทื่อเฮาเปิดผัวเฮาก็ฟังอยู่เนาะ ไอ้เพชรก็ได้ยินแบบนี้ ด่าเฮาหั้นนะ ด่าอีอ้นน้อย อีเห็บหมาจังซั่น อีเห็บหมาจังซี่ เว้าใส่น้อง อีเอียนั่นก็ยังบ่จำ มันด่าคือหมานี่ เออ ว่ามันบ่ได้ย้อนสันทาน ไปใช้ไฟไผ ไฟฟ้าไผคู่มื้อนี้นี่ เอฟซีมันลงไฟฟ้าให้แสนกว่าบาท มันบ่ได้เสียจักกีบ ต่อในอีอ้นน้อยนะ มันว่าอีอ้นน้อยบ่ได้ย้อน ต่อหน้าเว้าดีเว้าหน้า พอลับหลังเว้าพื้นกันปั๊บ เออ สิว่าแนวใดซะ อีอ้นน้อยมันก็ว่ามันเป็นน้องเนาะ มันก็บ่อยากซ้อ มันบ่อยากหัวซา เว้าพื้นคนเฮาความเสียใจมันมีเบิดนั่นแหละ เออ เวลาคนเขาบ่มีแล้วอย่าเหยียบกันหลาย ถึงมึงเวลามึงสิ มึงตอนนี้มึงคันละเจ็บคันละเป็น กูละว่ามึงเจ็บมึงเป็นหรือมึงป่วยหรือว่าลูกมึงเป็นหยังพู้นแหละ มึงจังสิหางตาเป็นวอหายืมเงินคือกัน อย่าเว้าให้กันเรื่องเป็นหนี้นะ ที่เพิ่นที่โตของแนวนี้หั่น เออ อันนี้มานั่งเว้าเมยเมยเมย ให้แต่ว่าโตนี่เป็นนางเอกอยู่ผู้เดียวนี่ในจอ เออ ยกให้คนอื่นเป็นนางร้าย มึงคือบ่เว้าแน่เรื่องเป็นหนี้นะ คือสิมีแต่กูนี่ กูได้แล้วเด้ของกูนี่ ไฟแนนซ์กูได้แล้วเด้นี่ นั่งรอหยังนี่ กูถามแน่ คือบ่ไปจ่ายซะ เออ สิมาเว้าให้กู มึงสิมาให้กูไปหาเงินไปโปะหม่องเดียว กูบ่โปะแล้ว กูบ่มี กูก็ต้องหาผ่อนหาจ่ายไปแบบนี้แล้ว เฮ็ดจั่งใด กูมีหลายหม่องต้องจ่าย แล้วอีผู้มาคอมเมนต์น่ะ มึงเป็นหนี้เขา มึงก็ต้องใช้ ว่าซั่น เอากูใช้แล้ว บ่ว่าดอก ให้มันใช้แทน คือจั่งนี้มันก็มันเสนอหน้า มันสะเออเอง ว่าซั่นซะ มันเสนอหน้า มันไปจ่ายหนี้บักหูให้กูนะ มันก็เสนอหน้า ทั้งๆที่กูก็จ่ายดอกปกติ กูก็บ่ได้ฮู้ว่าผู้ใดเอาดอก สรุปแล้วมันเป็นคนเอาดอกนำต่อจากไอ้หุงต่อ ว่าซั่นซะ บ่ เป็นอันนั้นบ่ เออ มึงคือบ่เว้าแน่ว่ามึงไปกู้ไปยืมเงินให้ไผแน่ มึงคือสิมาว่าแต่มึงมายืมเงินให้กูนี่ มึงคือบ่เว้าแน่ มึงไปค้ำประกันให้ไผแน่ มึงคือสิมาเก่งแต่กับกูนี่ กูถามแน่ ฮะ กูเสียดายเด้เนาะ สิ่งที่กูเฮ็ดกับมึงนะ กับลูกกับหลานมึงนะ อ้าว ลง ลง มึงอย่าวองนะ วองกับกูนี่ กูสิบอกไว้ให้ เดี๋ยวกูสิทวงให้เบิด หามาคืนกูเด้อ เงิน 20,000 น่ะ หามาคืนกู เอฟซีคนใดที่โอนเนี่ย มึงอ่ะรีบโอน อีใดที่มันหักมึงน่ะ โอนมาแล้วกูสิไปใช้หนี้มึงนะ กูเป็นหนี้มึงน่ะ กูยืมมึง กูใช้เบิดคู่บาทเด้ แต่กูให้มึง มึงบ่ได้คืนกูได้ กูสิบอกให้ บุญคุณคนเฮามันมี พี่น้อง ซอยเหลือกัน ข่อยซอยเหลือเจ้า เจ้าซอยเหลือข่อย มันมี มันสิมาว่ามันบ่ได้อาศัยข่อยนี่ มันเว้าผิดแล้ว มันบ่แม่นแล้วแบบนั้น เว้าผิดแล้ว เออ มึงบ่อยากให้คนเข้าใจผิดอะ มึงก็เว้าความเป็นจริงโลด เป็นแนวนั้นแนวนี้ แนวนี้แนวนั้น มึงก็เว้ามาเลย เออ มึงอย่ามาเอาดีเข้าตัวเอาชั่วให้กู สิบอกไว้ให้ เออ คนน่ะกูบ่ได้แคร์อยู่แล้ว ไผสิมาว่ากูชั่วหรือบ่ชั่ว เพราะว่ากูสิดีหรือบ่ดี เขาก็ว่ากูบ่ดีอยู่แล้ว มึงน่ะเขาก็ว่าดีอยู่แล้ว มึงน่ะ เพราะมึงบ่เคยแสดงธาตุแท้มึงออกมา เวลามึงฮ้องกากๆใส่กูน่ะ หรือว่ามึงฮ้องกากๆใส่บักหน้าผัวมึงหั่น มึงให้เขาเห็นแน่ สันดานมึงนั่น มึงตีลูกมึงจนปากแตก มึงก็ให้เขาเห็นแน่ มึงอย่ามาเว้า มึงฮักลูกแพงลูกมึงอยู่นี่ เวลาเมามาลูกบ่หลับบ่นอน ฮ้ายลูกตีลูกนะ มึงบอกเขาแน่ อารมณ์ดีมาเฮ็ดให้คักจีดอก หาข้าวหาน้ำให้ลูกกินคือโพด เออ เฮ็ดเอาหน้าคือ เฮือนซานสะอาดสะอ้าน เออ บัดเวลาเมามาคือหมานี่ สันดานน่ะ เออ นั่งมาว่าพื้นตายแต่คนบูลลี่ คนนั่นบูลลี่คนนี้ โดยที่บ่เบิ่งหนังหน้าเจ้าของน่ะ เออ นั่งสแต็กเหล้านำกันคู่มื้อยังนินทากันนะ อย่าให้กูเว้าหล่อนไหล เออ คิดว่าตัวเองดีเลิศเลอเพอร์เฟกต์กว่าคนอื่นเขาซะบ่ เอฟซีเขาบ่ได้โง่เด้อ ไอ้คนที่ไปด่ากูน่ะคือเขาบ่มักกู แล้วคือเขาบ่มักมึง มึงอย่าคิดว่าไอ้คนที่เขาไปด่ากูแล้วเขาฮักมึงน่ะ เขาด่ามึงคือหมาเนี่ย เขาบ่เห็นปกป้องมึง กูถามมึงแน่ ฮะ เขาปกป้องมึงบ่ กูถามมึงแน่ เออ อยากเป็นนางเอกที่อยากได้ยอดวิว นี่แหละพี่น้อง ข้อยก็เลยฮู้เลยบัดนี้ มันเข้าทางมาเลย เข้าทางมาเลยพอนี่ มีคนไปด่าข้อยเต็มแล้วมันก็ได้ยอดวิว เอาเงินเข้ากระเป๋าบัดนี้ สมใจมัน มันได้เงินเข้ากระเป๋าเลย มันบ่มีแนวเฮ็ดเด้ บ่มีคอนเทนต์ เจ้านายเบิดคอนเทนต์ กูนี่ก็หาเรื่องผิดบักหน้า บักหน้าบ่ได้เฮ็ดเวียกเฮ็ดงานนี่ก็หาเรื่องปะผัวแล้วบัดนี้ หาเรื่องปะผัวไล่ผัวหนีแล้วบัดนี้ ว่าผัวบ่ได้เรื่องได้ราว เล่นแต่เกม เยี่ยวใส่บ่อนอยู่บ่อนนอน กินท่อม บ่ฮู้จักลุกจักติงแล้วบัดนี้ สร้างคอนเทนต์ใหม่แล้วบัดนี้ เออ ผิดกันปะกันละเลิกกันแล้วบัดนี้ บักหน้าก็เก็บเสื้อผ้าหนีไปอยู่นำพ่อนำแม่ สักพักก็หอบคืนมาหากันแล้วบัดนี้ คอนเทนต์เบิดแล้วก็เอาคืนกันแล้วบัดนี้ อีอันนี้ จนเขาเบื่อแล้วคนแถวน่ะฮะ เว้าพื้นความ เว้าความมึงกับบักหน้าเลิกกันปะกันนะ มันจักเทื่อเลย แล้วกูเว้าหล่อนหลาย เว้าให้คนอื่นน่ะเบิ่งแน่ เจ้าของน่ะดีส่ำใด แหม อยากมาขายกูติ อยากว่าอัน อยากว่ากูมีเงิน กูไปโปะหนี้ให้ มึงสิเอาเงินมาใส่มามีกว่ากูนะ กูถามมึงแน่ เออ กูถามมึงแน่ กูบ่ได้ประมาทบุญคุณดอกว่า เออ มึงยืมหนี้ให้กูหม่องหั่น มึงเอารถเข้าไฟแนนซ์หม่องนี้ มึงเข้าหม่องนั้น กูยอมรับว่ามึงเฮ็ดให้กู กูก็ดีใจ มึงเป็นน้อง กูภูมิใจนะ กูดีใจ แต่กูมี กูก็สิตอบแทน เออ แต่การมึงเฮ็ดให้กู มึงก็ได้เงินนำกู บ่แม่นดอกมึงบ่เฮ็ดให้กูฟรีๆ มึงบ่ได้ฟรีๆ กูก็บ่ได้มาฟรีๆ กูก็ต้องมีเสียค่าลายเซ็นมึงว่าซั่นซะ กูก็ต้องเสีย 400-500 กูก็ต้องเสียให้มึง เออ สิบอกไว้ให้ซะเด้อ ให้กูเว้าหล่อนหลาย เอาไปละ ห่วย